ఫిట్మెంట్ ఎంత మేర నిర్ణయించాలనే అంశంపై సీఎస్ ప్రకటన చేసేటువంటి అవకాశాలు ఉన్నాయి. ప్రస్తుతం అయితే ఉద్యోగ సంఘాలు 55% ఫిట్మెంట్ ఇవ్వాలి అనేటువంటి ప్రధాన డిమాండ్ గా ఆందోళన చేస్తూ ఉన్నాయి. అదేవిధంగా మరికొన్ని డిమాండ్లు కూడా మొత్తం 71 డిమాండ్లతో ప్రభుత్వానికి ఇప్పటికే నోటీసులు జారీ చేసి ఆందోళన చేస్తూ ఉన్నాయి. వీటిలో పీఆర్సీ మాత్రమే ఒకటి సమస్య పరిష్కారం అవకాశం ఉంది. మిగిలిన సిపిఎస్ రద్దు సహా అలాగే కాంట్రాక్ట్ ఉద్యోగుల సర్వీసుల క్రమబద్ధీకరణ తదితర అంశాలన్నింటి కూడా పరిష్కరించాలని ప్రధానంగా ఉద్యోగ సంఘాలను కూడా కోరుతున్నాయి. ఈ అంశాలను సాయంత్రం సీఎస్ ఉద్యోగ సంఘాల నేతలు తెలియజేసే అవకాశం ఉంది. అయితే పీఆర్సీపై ఒకవేళ అంగీకారం కనుక తెలిపినట్టయితే ఉద్యోగ సంఘాలు అంగీకారం తెలిపినట్టయితే కనుక వెంటనే సీఎస్ సమీర్ శర్మ వెంటనే ప్రెస్ మీట్ అరేంజ్ చేసి వేతన ఫిట్మెంట్ పై ప్రకటన చేసేటువంటి అవకాశం ఉన్నట్టుగా అధికార వర్గాలు చెబుతున్నాయి.